নতুন করিয়া ফাহিম দা গেমারর পক্ষ থাকি সকলরে স্বাগতম জানাই। আমি মোহাম্মদ মায়াল আহমদ। দেখা যাউক, আমরার নতুন গেমিংগর লাগি সকলরে স্বাগতম জানাই। আর আমরার গেম দেখার লাগি সবাইরে ধন্যবাদ অনেকটা। ইনো দেখা যার হাইয়েস্ট লেভেলার আছে 221 আছে, 228 আছে, 202 আছে, সমস্যা নাই। আমরা 37 লেভেলার, আমরা যতখান পারমু আগুয়াইতাম পারমু, দেখি আজকে বয়া আনা যায় কিনা না, কিনা না। ই যে ট্রাপ চলের, ই free fire time, যে টাইম চলের, ই টাইমো বয়া আনাটা প্রায় অসম্ভব, অসম্ভবর কাছাকাছি। তো দেখা যাউক কিচ্ছু করা যায় কিনা না। অবশ্যই আগে আমি সেটিংটা করা লাগবো আমার, কারণ আমার সেটিংটা একটুকু দুর্বল অই গেছে। অবশ্যই যার যেলা যে সেভাবে সেটিং করতে পারে, এর তো লো সেটিংয়ে বালা খেলাইতে পারে। আচ্ছা, দেখা যাউক, আমরা হয়তো ক্লাসিকো লামছি, ক্লাসিকো বেশিরভাগ এনিমি পিকত লামে, আমরা পিকত না লামিয়া, কাটাকো আমরা লুট লাগবো, আমরা কিন্তু লুট ছাড়া খেলতাম পারি না, একবারে অসম্ভব খেলা অই যায়। আচ্ছা, দেখা যাউক, সারভাইভ করিয়া তো আর খেলার নাই, ক্লাসিক খেলমু আমরা। দেখা যাউক, সারভাইভ ছাড়া খেলা যায়নি। সারভাইভ ছাড়া অবশ্যই আমরা খেলতাম পারমু। কেননা আমরা সারভাইভ করিয়া খেললে র‍্যাঙ্কে যদি মাইনাস না অয়, মাইনাস দিতে চাই না যদি, তে আমরা সারভাইভ করিয়া খেলা লাগে। আমরা সারভাইভ লাগতো না, কেননা আমরা ক্লাসিক খেলরাম। ক্লাসিকর লাগি আমরা সারভাইভ লাগতো না। কারণ দেখা যার না কুনু এনিমি। আচ্ছা, দেখা যাউক, তবে আগে লুট লওয়া লাগবো, লুট লওয়ার আগে আমার সেটিংটা ঠিক করা লাগবো। অবশ্যই এখান দেখা যাচ্ছে এনিমি আইলে আর কুনু লুট লওয়া লইরও কাম থাকতো না এখানে না। এনিমি অবশ্যই কেউর বারছায় না যেন লুট লইতো। কে লুট লইতা, কে না। অবশ্যই আর এর লাগি আমি আগে আগে লুট লওয়ার লাগি প্রস্তুত অইরাম। আমার এখান দেখা যাচ্ছে এনিমি না, আমি ই ঘরো কুনু বন্দুক বন্দুক কিচ্ছু পাইছি না। সামনের ঘরো গেলাম, সামনের ঘরো তো একটা MP40 পাইছি। সামনে MP40 পাইছি, MP40 কুনু কামাইতো নায়। আমার শর্ট রেঞ্জর লাগি MP40 ঠিক আছে, আমার হাই রেঞ্জর লাগি বন্দুক লাগবো। পাইছি একটা আপডেট বন্দুক, খুব বালা বন্দুক। দেখা যাউক কিতা করা যায়, সামনের দিকে কিচ্ছু করা যায়নি। অবশ্যই ব্লুয়াল আছে, ব্লুয়ালটা লইলাম। অবশ্যই এনিমি নাই, এর লাগি আমি থুড়া সেটিং করতাম। অবশ্যই আমি সেটিংও মাঝিমু। এখন আমার MP40-র গুল্লি লাগবো। আমি এন থাকি কিচ্ছু ফালাইবার মতো না, একটা গুল্লির এমো ফালাইলাম। আচ্ছা, উপরে যাওয়া যাক, উপরে ইনো আমি ইনো একটু সেটিং করমু। সেটিংও আমি হামাইলাম, সেটিংও হামাইয়া কাস্টম মোডও গিয়া আমার সেটিংটা একটু উল্টাপাল্টা করলাম। উল্টাপাল্টা অবশ্যই নায়, আমার সেটিংটা জাগা মতো আনি। অই গেছে, আমার সেটিংটা অই গেছে। গ্লোয়ালটা ভাঙ্গিলিমু। অবশ্যই এখান দেখা যাচ্ছে কোনো এনিমি না থাকায় আমি কোনো কিছু করাম না। আমার এখন লুটও আমার প্রায় কাছাকাছি আইছে। আমি এখন সামনের দিকে যাইতাম অইবো। আমার দুই একটা ঘর লুট অই গেছে অবশ্যই। মেডিকেটও প্রায় নাই, আমার প্রচুর লুট লাগবো। আমার অবশ্যই ব্যাগ না অইলে আমি লুট লইবার, কিছু লুট লইতামও পারতাম না। আমার ব্যাগ লাগবো একটা, এর লাগি ব্যাগ তুকাইতে অইবো আমার। ব্যাগ অবশ্যই পাইলিমু কান্দা কাছাত। ব্যাগ তো পাওয়া যার না, একটু কষ্ট লাগে তুকাইতে। আচ্ছা, তেবু দেখিলাই যেখানো ব্যাগ পাইমু তো ওখানো লইমু ব্যাগ। ব্যাগ তাহলে তো আর ব্যাগ, আমার শটগানটা আপডেট আছে। থাকউক, আমার শটগান দিয়া তো আর শর্ট রেঞ্জ খেলা যাইবো। হাই রেঞ্জে তো আর অইতো না। আচ্ছা, আমি এখন দেখি সামনের দিকে যাইগি। আমার জুন দিলাইছে, জুনর লাগি আমি গাড়ি, আমার এইচপি বাড়াইল, অবশ্যই এইচপি অনেকটা বাড়াইলে লাগি ইউপি লাগবো। ইপিটা বাড়াইলাম, বাড়াই আমার সামনে যাওয়ার লাগি প্রস্তুত। কুনু, আমি জুনর ভিতরে অবশ্যই যাইতাম গেছি, এরকম আমার কাছে মেডিকেটও প্রায় নাইও, এর লাগি আমি জুনর ভিতরে থাকি যা লুট লইবার লইমু। অবশ্যই আমি সামনে আমি যে একটা ফলো করাম, ম্যাপ দেখি একটা ফলো করাম, ওটার কাছাকাছি গেলে গিয়ে অবশ্যই আমি অনেকটা লুট পাইলিমু। অবশ্যই ব্যাগও পাওয়া যাইব অবশ্যই। অবশ্যই আমি একটা বালা একটা গাড়ি পাইছি, এই গাড়ি দিয়ে অবশ্যই এর আগে আমি যাইতাম কি পারমু। আমার গাড়িত যা সম্ভব এনিমি টাচ করছে, এর লাগি আমি একটু সাবধানে যাইতাম অইব, খুব তাড়াতাড়ি যাইতাম গি অইব। অবশ্যই যে এনিমি কান্দা আছে, এতে আমি তো আমার জো লাগতো না। আমি আমার বেশ সময় লাগতো না। তাড়াতাড়ি আমি কান্দা কাছাত আইছি, অবশ্যই আমার বেশ সময় নাই, বেশ সময় লাগতো না। আমার লোড অবশ্যই তুরাতুরি আছে, সামনে এনিমি মোকাবেলা করা যাইব। আমার আরও প্রচুর লুট লাগবো, আমার গ্লুয়াল লাগবো অবশ্যই, গ্লুয়াল না থাকলে খেলার কুনু মজাও থাকে না। এর লাগি আমার গ্লুয়াল লাগবো, গ্লুয়াল লাগবো, প্রায় গ্লুয়াল, বোমা সব কিছু লাগবো। এর লাগি আমি যাইতাম অইব সামনের দিকে, দেখি কেউ কিছু পাইনি। ইনো তো দেখা যার না। দেখিলিছি আমি, যাইতাম গি অইব। অবশ্যই এনিমি কান্দা কাছাত আছে। এর লাগি তাড়াতাড়ি যাইতাম গি অইব। তাড়াতাড়ি, তাড়াতাড়ি যাইতাম গি অইব আমরা। অবশ্যই আমি যাইতাম গি অইব দেখি। আমার সামনে যে একটা চাইরাম একটা আইছে, অবশ্যই এখন যাইতাম গি অইব আমার তাড়াতাড়ি। সামনে কুনু ব্লু, সামনে কুনু এনিমি নাই, অবশ্যই তাড়াতাড়ি আমার জুন দিলাইছে। মানে জুনর আগে আগে আমার সবটা করা লাগবো। এর লাগি দেখি কেন, কোন জায়গা পাইছি, অবশ্যই আমি পাইলিছি। এর লাগি দেখি এমন আছে, এমন আছে তো কিচ্ছু নাই, ব্যাগটাও নাই। আমার সকলতা ফালাইতাম অইব। অবশ্যই আমার গুলিঞ্জা শটগান অইলে অইযিব, আমার গুলিঞ্জার এমো একটা দুইটা অইলে অইযিব, আমার শটগানর এমো একটা দুই, শটগানর এমো আমি একটা এমো ফালাই দিমু। ইসে আমার একের এমো লইলিমু। শটগানটা লইলিমু। আমার আছে মেডিকেট নাই, একবারে মেডিকেট জিরোটা। মেডিকেট লওয়া লাগবো আমার। একটা এমো ফালাই দিম, আমার দুইটা মেডিকেট লইলিমু। অবশ্যই আর কিচ্ছু লওয়া লাগতো না, এখন সামনের দিকে যাইতাম অইব আমার। দেখা যাক, কান্দা কাছাত কুনু গাড়ি নাই, যেলান স্পিডে যাওয়া যাইবো। অবশ্যই জুন একবারে লাগাইল আইছে। আচ্ছা, দেখা যাউক, যাইতাম কি পারিনি এর আগে, জুনর আগে যাইতাম কি পারিনি। অবশ্যই যাইমুগি, ইনো বেশ সময় লাগতো না আমার। আমি যাইরামগি, কেন জুনর ভিতরে যাইরামগি, প্রচুর ভিতরে যাইরামগি। সামনে এনিমি থাকতে পারে, এর লাগি শটগান আতো রাখছি। আচ্ছা, দেখা যাউক। না, কুনু এনিমি নাই। অবশ্যই আমার গুলিঞ্জাত কুনু স্কোপার নাই। আমার স্কোপার থাকলে তো ভালা অইলো নে। এর মধ্যে আমার মেডিকেটও খুব কম, মাত্র দুইটা মেডিকেট। আচ্ছা, দেখা যাউক। সামনে একটা লুট বক্স দেখছি। আচ্ছা, লুট বক্সর কান্দা কাছাত অবশ্যই এনিমি থাকবো। আচ্ছা, দেখি কিতা করা যায়। আমার অখনো একটা ব্যাগ আইছে না, আমার ব্যাগ অইলে অবশ্যই ভালা অইলো নে। না, কান্দা কাছাত তো কিচ্ছু নাই, দেখা যার না। আচ্ছা, দেখি উপরে উঠতাম পারিনি, উপরে উঠলে তো আমার লুট বক্স একটা আছলো। পাইছি আমি। মাত্র 10 জন রইছইন দেখি। বয়া নেওয়া যাইতো না অবশ্যই, কেননা প্রো প্লেয়ার পড়ছে, অবশ্যই অনেক প্রো প্লেয়ার পড়ছে। আচ্ছা, দেখা যাউক, মেডিকেট তো আমার প্রচুর। আমি সকলতা লোড লইলিছি, অখন খালি এনিমির সামনাসামনি অইতাম। আচ্ছা, দেখা যাউক, আমার গাড়ি উড়ি কান্দা কাছাত নাই। আমি একটা এনিমি দেখছি। অবশ্যই এনিমিটা ছাদর উপরে, ছাদর তলে আছে। অবশ্যই একটা কিল করতাম পারছি। লাস্ট পর্যায়ে একটা কিল অইছে। আচ্ছা, দেখা যাউক, কান্দা কাছাত এনিমি আছে কিনা না। আপার ড্রাগন একবারে বাজে একটা বন্দুক, তবে দেখা যাউক কিচ্ছু করা যায় কিনা না। আমি ব্যাগও পাইলিছি, সবতা পাইলিছি, একবারে নিশ্চিন্তা খেলা যার। আমার একের এমো লাগবো। একের এমো লইলিছি, আমার সকলতা, হ্যাঁ, অই গেছে। এখন সামনের দিকে দেখি আছে নি কেউ। এনে একটা বন্দুকটা লক করিয়া রাখি। লুট বক্সর, অবশ্যই লুট বক্সর কান্দা কাছাত এনিমি থাকে। আমি যেলান কইছিলাম, এনিমি একটা দেখিলিছি আমি। অবশ্যই আমার মারার আগে হে কিল করিলিছে একটা। আমি একটু সাবধানে থাকা লাগবো, কেননা কান্দা কাছাত এনিমি আছে। মারার আগে ই কিলটা অইছে, এর লাগি ই কান্দা কাছাত কুনু এনিমি থাকবো, অবশ্যই থাকবো। এনিমি অবশ্যই দেখছি না, তবে আমার আগে আমার কিল চুরি অইছে, এর লাগি বুঝা যার কান্দা কাছাত এনিমি আছে। আমি ডেঞ্জারর ভিতরে আছি, অবশ্যই আমি ঘরর ভিতরে আছি, কুনু প্রবলেম অইতো নায়। ডেঞ্জার শেষ অইগেলেউ আমি বারই যিমু, মাত্র পাঁচজন আছইন, আমি ছাড়া মাত্র চাইরজন আছইন, অবশ্যই কুনু ডিস্টার্ব অইতো নায়। জুন অবশ্যই আমার ভিতরে পড়তো নায়, জুন অবশ্যই বাইরে পড়ি যিবো। আমি জুনর ভিতরেও আছি প্রায়, জুন অই যিবো। আমার কিচ্ছু লাগতো না, আমার সকলতা আছেউ। আমার কাছে আছে প্রায় প্রচুর জিনিস আছে। এখন খালি জুনর ভিতরে যাওয়ার দরকার। আমি জুনর অন থাকি দুই একটা কিল করতাম পারিনি, দেখা যাউক। এখানর উপরে তো থাকি তো এনিমি বুঝা যার না, এনিমি দেখা যার না। দেখছি একটা ফ্যাক্টরি কান্দা কাছাত আছে এনিমি। এনিমিটা কই দেখা যার না, প্রায় কান্দা কাছা তো মনে হয়। না, এনিমি বুঝা যার না, কই এনিমি আছে। আমারে মারার আর কি খুব হুমকিদায়ক আছলো। আমি বহুত কষ্ট একটা আমি বাঁচছি। আচ্ছা, দেখা যাউক, কিল তো অইগেলো। জুনও প্রায় আইছে। এখন আমি হালকা একটু, তাইন গুলিঞ্জা দুইটা লইয়া চক্কর দিরা, বাক্কা বালা। মেডিকেট অবশ্যই তান কাছে নাই, কইতাম পারমু। জুনর ভিতরে যাইতাম গি অইবো, আর কিচ্ছু করার নাই। মাত্র চাইর তিনজন রইছইন। মেডিকেট তো আমার একবারে প্রায় নাইও, আমার মেডিকেট করা লাগবো। আমি এনিমি দেখিলিছি। ও নো, আমার মেডিকেট একবারে কম। আর রইছে না। কান্দা তো অবশ্যই এনিমি থাকবো। মেডিকেট অবশ্যই নাই আমার কাছে, এর লাগি খুব একটু, খুব একটা আতঙ্কিতর মধ্যে আছি। প্রায় অসম্ভব, কেননা আমি ইনো বাঁচা অসম্ভব থাকবো, কেননা আমার অবশ্যই খুব আতঙ্কিতর মধ্যে আছি। ও, আমার একবারে ইউপি, এপি কম চলতাম। আমার বাঁচা একবারে প্রায় অসম্ভব, কেননা আমি খুব একটা, আমার মেডিকেট একবারে কম, আমি প্রায় মরার কান্দা কাছাত আইছি, কেননা আমার ও না, কিছু দেখা যার না আমি। ও নো, পারছি না, কেননা আমার মেডিকেটে একবারে কম আছলো। খুব প্রো প্লেয়ার চাইরটা কিল করছইন। দেখা যাক, ডায়মন্ড 3-ও। ইমোটও খুব ভালা চলে যাচ্ছে। দেখা যাক কিতা করছি। চাইরটা কিল করছি, তো ভালা। তেবউ যতখান পারছি তো ততখান অইছে। বয়াটা নেওয়া অইলো না, কেননা খুব প্রো প্লেয়ার আছলো, এর লাগি। Next match try করা যাইবো।